선생님 안녕하세요. 안녕하세요. 네, 유튜브 댓글에 네. 네, 댓글에 기도하면서 기침, 하품, 닭살이 이렇게 돋았다라는 글이 있던데 그거에 대한 이유가 무엇인지. 혹시 그분 아니에요? 무당을 가도 됩니까? 라고 하는데 기침이 나오고, 네, 네, 그 다음에 하품이 나오고 닭살이 돋았다. 네, 그분. 자, 어쨌든 그런 이제 기침을 한번 테스트를 해봤는 분이 있는 같네. 그래서 댓글에 그렇게 남겨져 있는 거고, 네, 역시나 내 영상을 보시고 한번 따라 해보시는 분이 있다라는 게 좋네요. 네, 또 역시나 기침을 경험을 해봤다니까 신기하실 거고. 근데요, 더 중요한 거는요, 기침을 했는 거는 좋고 본인이 무당을 가야 되는 거 맞다라고 확인받았으니까 좋은 거죠. 네. 근데 그 다음에 하품을 했다는 게 문제입니다. 음, 하품을 하면 뭐라고 했습니까? 제가 항상 영가, 조상, 아니면 외가 네. 이렇게 얘기했죠. 그러면 다음에 이 영상을 본인이 보신다라고 하면 하품을 했는 이유를 가르쳐 주세요. 할아버지, 할머니. 신령님이 있다는 얘기입니까? 아니면 조상이라는 얘기입니까? 하품에 대해서 다시 질문 던지기 바랍니다. 할아버지, 할머니한테 확인 받길 바랍니다. 그냥 지나치면 안 되고. 아시겠죠? 기침을 받고 무당을 가도 된다, 가야 된다, 기침을 받았으면 그 다음부터 일어나는 이 몸의 변화, 반응들을 계속 여쭤봐야 됩니다. 어떤 식으로? 조상인지 신인지. 네. 이제부터 이제 할아버지 의사를 알아가는 방법이 생긴 겁니다. 근데 이거를 그냥 본인만 하품했네, 닥설했네, 이렇게 하고 넘어갔으면 안 돼요. 그러면 그게 공부가 안 되는 거예요. 할아버지 의사를 못 받는다는 얘기가 똑같은 겁니다. 그래서 기침을 받고 그 다음부터 몸에 일어나는 증상들을 다 질문을 던지세요. 할배한테. 마음속으로. 할아버지 이거는 뭡니까? 조상직입니까? 신의직입니까? 이런 식으로. 한 개씩 한 개씩 더 밝혀 나가야 됩니다. 그래야 본인이 지금 현재의 상태에서 한 개라도 알 수 있습니다. 또 교감을 해가가는 과정이에요. 그냥 만일에 하품 말고 몸이 흔들흔들 거렸다. 몸이 떨렸다. 또는 갑자기 지가 내렸다. 갑자기 뭐 아프다. 이런 증상들이 일어나면 이 부분에 대해서도 할아버지 할머니한테 물음을 던져 보셔야 됩니다. 꼭. 그냥 지나가시면 안 돼요. 그냥 지나가면 야는 공부 안 하네. 이런 개념으로 어른에서 신에서 파악을 하시기 때문에 뭐든지 질문을 던져야 됩니다. 몸에서 일어나는 반응들을. 이런 공부를 저는 이때까지 10년 동안 계속 해왔는 거예요. 그러면서 기침 주시면서 말문도 주시고 무물통치 이걸 연결해서 계속 복습하다 보니까 이게 완전히 할아버지와 교감이 잘 되고 또는 소통도 잘 되고 대화도 잘 되고 이런 식으로 됐기 때문에 본인들 이 영상 보시는 분들도 되는 분이 있으니까 기침하시는 분이 있으니까 자기 몸에서 일어나는 모든 반응들을 할아버지한테 물어보고 확답받고 질문 던지고 기침받고 이걸 계속 유지를 하세요. 그래야 빨리빨리 소통할 수 있는 방법이 됩니다. 그래서 그래도 기침을 받았다고 하니까 또는 무당으로 가야 된다고 했으니까 좋은 겁니다. 그거는. 네. 근데 기침을 했는데 아무 반응 없으면 무당 안 가도 됩니다. 반응이 없으면 그것도 이상한 거죠. 네. 그래서 기침했는 거에 대해서는 추가드립니다. 또 댓글 남겨주셔서 감사하고
또 이렇게 댓글 남겨주시면 거기에 해당이 되는 뭐 질문이나 반응이 있으면 거기에 맞춰서 또 제가 설명을 또 영상으로 제작할 것이고. 근데 항상 얘기하지만 기침이 제일 중요합니다. 그게 일단은 소통이 되고 교감이 된다는 증명이기 때문에. 네. 그래서 기침으로 시작을 해서 나중에는 기침과 말문이 같이 도는 단계까지 긴 여정이지만 이걸 유지를 하셔야 돼요. 그래야 소통도 잘 되고 후판에서도 철판으로 놓을 때 셀령이 몸에 실을 때도 그렇고 교감이 잘 되고 소통이 잘 됩니다. 꼭 잘 유지하시길 바랍니다. 여기까지 하겠습니다. 네, 선생님 오늘도 좋은 말씀 감사합니다. 감사합니다.